মামলা হামলা লইয়েনে বউত টেনশনত, বউত হষ্টত আছন সারা বাংলাদেশর মানুষে, হইবার মতো নয়। যারা ভুক্তভোগী তারা হইত ফারিবো। ওই এক্ষেত্রে বেক্কুন ডক্টর মুহাম্মদ ইউনূসর হাছে এক্কান বার্তা দন, বেক্কুনে প্রতিবাদ জানান, ইয়ান অইলদে কি ভিডিওগান শেয়ার গরিবান অবশ্যই। কিয়ল্লা ইয়ান বেক্কুনর স্বার্থল্লাই হতা হইদ্দে, ইয়ান অইলদে কি আঁরার বাংলাদেশর মইধ্যে মামলা হামলা লই জড়িত আছে দে, বেশিরভাগ মানুষ জড়িত আছে, বেশিরভাগ মানুষ হষ্টর শিকার অর। এক্কান মামলা 20 বছর, 30 বছর, 40 বছর চলে, সঠিক বিচার ন ফা। এই ক্ষেত্রে এক্কান মামলা 2-3 বছর চলিবো, শেষ অই যাগই ফরিবো। এ ধরনর এক্কান আইন কানুনল্লাই বুলি বেক্কুনে প্রতিবাদ জানান। যদি হতা সঠিক মনে অয়, অবশ্যই শেয়ার গরি দন। কিয়ল্লা বাংলাদেশর মইধ্যে বউত মানুষ ভাত হাই ন ফারেদ্দে হষ্টত আছে, তারফরেও মামলা চলে যা ফরে 30 বছর, 20 বছর। এন্ডিল্লা বউত মামলা আছে বাংলাদেশত। উকিল মুন্সি বলি যাগই দে এক্ষেত্রে, বাড়ি গাড়ির মালিক অই যাগই দে এক্ষেত্রে। ইয়ানল্লাই বুলি বেক্কুনে প্রতিবাদ গরন, 20 কোটি মানুষর স্বার্থল্লাই বুলি।